ใส่เพิ่นโดดได้พี่น้องเอ้ย ทันใจอีหลี โอ้ ควันกุบ นี่คือสิได้เป็นคุณนาย คือสิบ่ ตอนนั้นเจ้าอยู่กับคนอื่น ป่านนี้คือสิได้เป็นคุณ นาย เพลงไผ คือสิบ่ทุกข์ คืออยู่นำอ้ายรู้ตนเด้ เฮ้ย เยอะ เอาอยู่บ่คนเลี้ยงลูกซอยนะ มีบ่ เอาก็ถามมีบ่ คักแน่ได้ แต่บ่ฮู้คนดีคนบ่ดีบ่จักเด้ ก็เบิ่งหน้าตาเพิ่นก่อนแหละ ดอก นี่สดๆ ร้อนๆ นี่ ขอเบอร์มาอยู่นำข่อยนี่น่ะ นั่งค้างอยู่นำ WhatsApp อยู่นี่ ข่อยว่าไปถามลาวก่อน ข่อยว่าก็บ่กล้าให้ ข่อยว่า บางเทื่อเฮาได้ยินเด้ เฮาบ่มีโทรศัพท์เด้ ให้ลาวเอิ้นนำหมด ลาวว่า ถ้าสิลมก็ลมผ่านหมอหนึ่งบ่ เพราะว่าเจ้าบ่มีโทรศัพท์ โดย โอ้ my god ขอโทษหลายๆ สิลมผ่านหยังเนาะ เออ ข่อยสิเอาเบอร์หยังให้บาดนี้ โดย ไอ้บาดนี้ เป็นนิ่วอังน้ำคือเก่าหั่นแหละ เป็นนิ่วอังน้ำคือเก่า โดย เพิ่นว่าต้องได้ผ่าบ่ เออ ผู้ใหญ่ใจดีทางฝั่งไทยเด้อ โดย เพิ่นฝากมาให้เจ้าเอาไว้ใช้ไว้จ่ายหั่นแหละ ขอบคุณเด้อ ทางผู้ใหญ่ทางฝั่งไทย ทางผู้ใหญ่ทางฝั่งไทย นี่ เออ เสื้อข่อยนี่ โอเค บ่ เอาให้รถสิบ เอา ไปทางอ้ายใจดีอยู่ฝั่งไทยเนาะ ที่ฝากเงินมาอุดหนุนทางน้องเพชร ก็เป็นเงินจำนวน 700 บาท ก็ถือว่าหลายสำหรับน้องเพิ่น เพราะว่าเพื่อเพิ่นสิหาได้เด้ โดย ขายหอย บ่ต้อง ขายหน่อไม้ก็ได้ เออ ขายหน่อไม้ ขายหน่อไม้ ขายหน่อไม้จักถุงเพื่อสิได้ เอา 450,000 โดย 400,000 ปลายนี่ หวยมันก็สี่ แล้วก็พาลูกไปนำอีก แต่งตอดอีก ยากเนาะ เพื่อสิได้บ่ง่ายน่ะ ไปพี่น้องไป เป็นอีกคลิปหนึ่งที่มืดหูมืดตาในจักหน่อยเด้อพี่น้องเด้อ ทักทายสวัสดีกันตอนค่ำตอนคืน บ่าวลีกำลังเดินทางมาหาน้องเพชรเนาะ หลังจากที่บ่าวลีถ่ายคลิปลงไปหลายๆ คลิป ก็มีทาง FC ทางผู้ใหญ่ใจดีหลายคน หลายคู่หลายคนให้ความสนใจทางน้องเพชรเพิ่นหลายพอสมควร ในคลิปนี้ก็บ่าวลีมีเงินเนาะ มีเงินอยู่จำนวนหนึ่งมาเซอร์ไพรส์น้องเพิ่นก่อน พี่น้องเอ้ยเนาะ พอดีมีผู้ใหญ่ใจดีอยู่ทางฝั่งไทย เพิ่นฝากเงินให้บ่าวลีนำมามอบให้น้องเพชรแน่ว่าซั่นนะพี่น้องเนาะ กำลังเดินทางเข้ามาช่วงแลง เพราะว่าบ่าวลีเองก็เลยขึ้นไปปู๊นไปทางเฮือนน้องป๊อป น้องใจดอกใจดี กลับลงมาตอนแลงก็เป็นทางกลับบ้านกลับห้องบ่าวลีพอดี แล้วก็นัดน้องชายให้มาบอกน้องเพิ่นแน่ว่าซั่น ให้เพิ่นถ่าอยู่เฮือน แล้วบ่าวลีสิเอาเงินมามอบให้ แต่ก็บ่ได้บอกว่าสิเอาเงินมาให้ได้ พี่น้องเอ้ยเนาะ เพิ่นฝาก ผู้ใหญ่ใจดีฝากเงินมาให้ใช้ให้จ่ายว่าซั่นนะพี่น้องเนาะ เดี๋ยวไปเบิ่งนำกันว่าน้องเพิ่นเฮ็ดหยังอยู่ กินข้าวกินน้ำแล้วบ่หรือจั่งใด ไป ไปหาเพิ่นนำกัน พี่น้องเอ้ยเนาะ ปึ๊บ โอ้ โอ้ย อย่าเฮ็ดจั่งซั้นน้องหล่า ออกได้เลย ฮะ ออกนี่ ออกนะแม่ ออกนะ ออกจะมีได้ก็ให้คัดออกนะ เชิญค่ะ เชิญค่ะ โอ้ยเนาะ ฮะ ฮะ เอ้า ส่องคนละข้างบ่ โอ้ย อาบน้ำแล้วบ่นาง ยังอยู่ เออ เบิ่ง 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 ฮะ ฮะ ยามนอนยามใดแล้วอาบยามนั้น นอนยามใดนะอาบยามนั้น เอาเลย คือว่าจั่งซั้น เบิ่งน้าบ่าวหาไฟก่อน ป้า เดี๋ยวลงไป น้าบ่าวซื้อไข่มาฝากลาว นี่น้าบ่าวซื้อไข่มาฝาก อ่ะ ถือให้นี่ ซื้อไข่มาฝากสาวเพชรเตะหนึ่ง เออ ไป ซื้อไข่มา แต่ว่าสิขอนำลาว เพราะซื้อมาให้ก็สิขอนำ มีอยู่บ่ไฟ สิให้ลาวต้มให้ เออ ดังไฟบ่มี แล้วดังให้เนาะ คนดังบ่ คนดังไฟบ่ คนดังไฟ เออ โอ้ โอ้ ไผเฮ็ดหยังคือดังเลย ตั้งไฟอยู่อะไรก็ตั้งไฟ เดี๋ยวเฝ้าเด้อ เอาขึ้นนี่ ฮะ คือมีเสียงไก่นำ โอ้ย สบายดี เออ บ่ต้องตกใจดอก เฮ็ดให้ผู้เฒ่าตกใจหลาย สบายดี สบายดี เออ เอามอบให้แล้วนี่ ต้องมอบไปเลย น้องเพชร ไปซื้อไข่มาให้เด้อ โดย ขอบใจ สบายดีเด้อ สบายดี แต่ว่าข่อยขอจักหกหน่วย โดย ต้มให้ข่อยนี่ โอลี่คือสิหิวข้าว เออ ไว้ไปเอาอาหารให้เฮาไป บ่ แล้วว่าสิ ก็มีลาบหมูเด้ แล้วว่าสิต้มมากินตอนดึกซื่อ บ่ คือบ่กินอยู่นี่ ต้มกินแต่ไข่ซื่อ ลดความอ้วน เอาข้าวให้เราเลย ลดความอ้วน ลดความอ้วน อันนั้นเปล่ากินข้าว บ่ นึกว่าบ่ต้องลดดอก ซุมนี้แล้วหลอดตะมุตะมิ โอ้ย น้อย อย่าปากหวานสิหนู รอแล้ว รอเลย เอาลูกไปไส เออ ใครอยู่เพิ่นนอนแล้วมันนี่ นอนนะแม่ละ เป็นคนดังบ่เจ้าน่ะ เอ้า ดังไฟ คนดังนั่นแหละ เขาเจ้าบ่เป็นคนดังมันสิ เราตามบ่ทันเลยเจ้ากะ อย่าแกล้งเราเถอะ เออ โอ้ สาวเพชรคนดัง นี่ทำไม สิได้เราฟังได้บ่ได้แล้วนะ เอาดังไฟ เอาเป่าอีกไว้ ใช่แล้วว่าคนดังมันไปเฉย เอ้ย เจ้าก็ได้ เป่าบ่เป็นหึงวะ คือสิเขินนะบ้าวคือแหละ มาท่านอันนั้นคือสิเป่ากับ เออ เมื่อนี้เราไปทอยพัดลมมาใหม่ได้ได้ บ่ ได้ผู้บ่าว บ่แม่น แล้วว่าผู้ใหญ่ ไว้ ผู้ใหญ่ใจดีเพิ่นโอนเงินมาให้ ไปกวดแม่เลยเสาร์นี้ เออ นั่นบ่ ซื้อพัดลมมาก่อน ได้แฟนใหม่แล้วนี่ นอก คนนอนนำเลย นอกใจข่อยแล้วเจ้านี่ มีคนนอนนำแล้ว เออ ได้มาสัมภาษณ์เราทุกคืนบ่ ได้มาเธอเรานอกใจ เว้าหยอกเว้ย บ่เว้าก็บ่ได้หัว เอ้า เรามักตลกเนาะ มีคู่นอนเลย มีคู่นอนเลย เออ เย็นเนาะ จักตลกบ่ตลกได้ ชุมเจ้ากับหัวนำอยู่เด้ แม่นบ่ นึกว่าเสื้อบ่ คือหน้าขาวแท้เฮ้ยบ่ ธรรมชาติ เอ้ย เกินละ ไปใช้มื้อนี้นะบ่าว คือบ่เห็นเจ้า มื้อนี้บอกเขาไปถ่ายคลิป เข้ามาเลยแม่ ล้างไข่หั่นนะ ยืนเนาะ บ่ ให้สิล้างไข่ก่อนตุ่มนี่ ล้างก่อน บ่ล้างก็ได้ แม่น บ่ล้างก็อย่า แล้วว่าขอหกหน่วยแค่นั้นแหละ คือคันว่าน้องใช้น้องไว้สิกินก็ต้มเพื่อ กินบ่ ป้าลดความอ้วน ลดความอ้วนเนาะ หกหน่วย เคยนั่น กินแต่ไข่ซื่อๆ กับ นี่เด้ แต่บอกเคยหน่วยหนึ่งเคย มันสิกินบ่ มันสิ โอ้ หน่วยหนึ่งบ่หมด คำเดียวก็หมดแล้ว นี่ถ้าไข่ต้มเนี่ยบ่หมด คำ คำดีบาทเดียวนะว่ากินนะ ข่อยจะไข่ต้มให้กิน จ้า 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 เพชร น้องเพชร คือบ่เอาเจ็ดอันเลยเนาะ สบาย บ่ว่า โอ้ย อันเลยนะ บ่สิกินปานนั้น จะได้ชุมเจ้าได้ เออ เอา 10 กับ 10 เดี๋ยวเผื่อชุมเจ้านำนี่ เดี๋ยวที่เหลือก็ชุม เอาไว้ให้เรากินกับลูกกับอันนี้แล้ว กับแม่แล้ว เออ ที่เหลือก็เอาไว้ทอดกินฮะ มาก็บ่ได้เห็นหยังได้ใส่เพิ่นโดดได้พี่น้องเอ้ย ทันใจอีหลี โอ้ ควันกุบ ปานนี้คือสิได้เป็นคุณนาย คือสิบ่อยู่นำแต่ตอนเด้ เป็นหยังก็ เพลงหยังก็ เอ้า คันตอนนั้นเจ้าอยู่กับคนอื่น ปานนี้คือสิได้เป็นคุณ นาย เพลงไผ คือสิบ่ทุกข์ คืออยู่นำอ้ายรู้ตนเด้ เฮ้ย เงียบ เพิ่นว่า ไอ้โทรมา น้าบ่าวไปสิ ขอน้าบ่าวเด้อ ขอหยัง น้าบ่าวฮ้องเพลงให้ฟังแน่ โอ้ยเนาะ เออ เป็นเรื่องเมียเบาหลีนี่นะ มุ้ยเป็น เออ ไผน้องเลี้ยงบ่ โดย ว่าได้ใด ว่าได้ใด โทรมาหลิ้นบ่ โดย เลี้ยง เลี้ยง เออ ไปมาได้ไหมเนาะ น่ารวยๆ นะ ฮะ น้องเลี้ยงใส่ น้องเลี้ยงใส่แม่ มีแต่น้องเลี้ยงใส่นะ ใส่ เอาเลี้ยงกระดับนะ เบิ่งคือเห็นแต่หน้าผากแต่เราคือ เอาเราไปเปลี่ยนทรงผมมาใหม่เด้ โอ้ บ่ได้เห็นหลายมื้อเลย เพิ่นงามบ่ เออ ธรรมดา เปลี่ยนทรงผมมาใหม่เด้ บ่ เรายังไม่ได้อาบน้ำ ฉันอาบผม เมื่อวานนี้ข้อยก็อาบอยู่นี่แหละนำ บ่ ข้อยปะเครื่องฟองข้อยอยู่นี่หมด ข้อยอาบอยู่เฮือน ข้อยบ่มีหยังสิอาบ มันไปทางคุณมัน มันไปเวียงเลย ขนมอยากไปเวียงจันทน์ เป็นหยัง เป็นหยัง เนาะ นาวาเป็นคนสูง ขนมเป็นคนเตี้ย ฮะ เป็นบ่ นาบ่าว ถ้ามันยกได้ก็สิยกให้นาบ่าวเลย เอายกหยังนะ ยกเป่านาบ่าวเลย ฮะ ยกพัดลมนี่ โดย เอ้ย ชุม ไป เจ้า ไปพัดบ่นี่ ไปพัด เออเนาะ โอ้ย อย่าบริการปานนั้นเถาะ เลี้ยงไข่สองสามหน่วยนี่ก็ได้ อันนี้มันบังในตี้นี่หั่นน่ะ ต้องจับหลายจนมันเป็นผ้าซัดได้ โย คนดังตี้ ออกไปผ้าซัดมันเป็นคนดังบ่ นี่คือหมอเพชรนี่ สะเอใส่ห้องข่อย ว้าย ว้าย ข่อยบ่ได้ เออ โอเค ไปผ้าซัดจะว่ายังมีในใส่ว้ายข่อย บ่แม่นไปผ้าซัด มือ รวมน้ำแล้วก็ผ้าซัดหน่อยหนึ่ง เท่าไหร่พัดลมนี่ ใจ 180,000 คือเก่าไว้เถอะเอ้ย เขาเอาไว้บ่อนนะ ไว้ริมทาง บ่แม่น เขาเอาไว้อยู่นี่นะ เราเทิงขาย บ่แม่นอยู่ ขี้ฝุ่นตลาด เทิกบัดนี้ เออ เขาบ่ได้ซื้อดนเด้ เราเทิงเพิ่นขาย แต่ว่าแต่ 2-3 ปีแล้วแจ็ค บ่ มันบ่ได้ขาย ปีนี้แหละ ขายบ่ออกบ่ โดย แบบว่าเราเทิงขายเด้ บ่แม่นอยู่ตลาด เข้าใจ ตลาดเป็น 200,000 เอามันเป่าไฟเฮา เท่าไหร่นี่ เท่าไหร่นี่ มันเป่าไฟ 180,000 เอาไว้พุ่นๆ ให้มันเป่าบอลีแน่หน่อยหนึ่ง บ่ เป่าแต่ไฟเฮา ได้แล้วนะ โอ้ย ได้แล้ว ได้แล้ว มันเป่าไฟเฮา เป่ามาสิบ เป่ามาสิบเลย ได้แล้ว ได้แล้ว บ่มีปัญหา บ่ฮ้อนปานใดมัน บ่ให้พัดลมเป่าไฟให้มันสุกไวๆ ให้นาบ่าวกินแน่ บ่ ยังบ่ทันอยาก นี่บ่ระวัง นี่ กินข้าวแล้วก็มา ที่ยังบ่ทันอยาก คือว่าอยากที่สุด กระเพาะยังบ่ทันขึ้น นี่ มื้อนี้ Happy birthday Happy birthday วันเกิดไผ ข้อยเฮ็ดให้ใส่แม่ใส่ เอ้า มันเกิดข้อยเด้ อ่ะ บ่ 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 มื้อนี้วันเกิดเจ้าบ่ บ่ บ่แม่น บ่ดีเด้ วันเกิดน่ะ เกิดบ่อยู่ ฮะ วันเกิดหมอซัด เออ เออ น้องไว้ Happy birthday to you สุขสันต์วันเกิดเด้อ ขอให้อยู่ดีมีแฮงเด้อ โอเค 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 หยุดก่อนนะ ว่าสิเว้าบัดนี้ ขอความสงบนิดนึง จะพาเมย์จะไปหาหมอใช่บ่ โดย ไผเอาเงินมาให้ บ่าวลาวเอามาให้ อ๋อ ทางผู้ใหญ่เพิ่นฝากมาให้เรา เพิ่นมาให้เท่าไหร่ฮะ 2,100,000 โอ้ ดีใจนำแล้วซั่นน่ะ ไปกวดแล้ว ไปกวดอยู่ไสฮะ กวดอยู่เซโปน เพิ่นว่าแนวใดบัดนี้ เป็นนิ่วอังน้ำคือเก่าหั่นแหละ เป็นนิ่วอังน้ำคือเก่า โดย เบิดเท่าไหร่ฮะ เบิดล้านหนึ่ง เบิดล้านหนึ่ง เพิ่นว่าแนวใด เพิ่นต้องให้เฮ็ดแนวใดบัดนี้ เพิ่นเอายากินให้แหละ เพิ่นว่าต้องได้ผ่าบ่ เป็นหยัง ถ้ามีเงินก็ได้ผ่าหั่นก็คือสิดีแล้วล่ะวะ แต่เฮาบ่มีเด้ เฮาก็กินยาไปก่อน โอเค ว่าถึงแม่น้องเพชรนะ แล้วเป็นนิ่วอ่างน้ำบ่ โดย เออ เดี๋ยว เว้าแบบเต็มๆ ได้บ่ นิ่วอ่างน้ำ นิ่วมักขลัง เป็นนำกันหมดเลย นิ่วมักขลังอ่างน้ำ เออ แต่ว่าอันนี้ ขอคาดหน่อยหนึ่ง ปิ้นมาซะ อ้ายว่าใช่ มันสิบ่สุกง่าย มันสิเป่าอยู่หั่นแหละ เออ เออ คือเก่า เพ็ด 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 ขึ้นไป ขึ้นไป บ่ ได้แล้ว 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 แต่ว่าเราไคอยู่บ่ โดย อาการเราไคอยู่ ไค ภาษาบ้านเฮาเพิ่นเอิ้นหมากไข่หลังอ่างน้ำ หรือว่าภาษาไทยอาจจะเอิ้นไตอ่างน้ำบ่ บ่รู้ว่านิ่วในไตบ่ นี่ใดเพิ่นเอิ้นนะ เอิ้นบ่คือกัน ก็ประมาณนั้นแหละ แต่ว่าเพิ่นว่ารักษาได้อยู่เนาะ ได้อยู่ ลาวยัง ขอโทษ ลาวยังขี้ยังเยี่ยวปกติอยู่บ่ ได้อยู่บ่ ได้ เออ ถ้ากรณีแบบว่า คือแม่ข้อยนี่ก็เป็นไตคือกันเด้ คันมันหนักแล้วนี่ เยี่ยวบ่อยากออก เยี่ยวนี่สิบ่ออก เออ ข้าวบ่อยาก นี่ข้าวก็บ่อยาก เออ ข้าวบ่อยาก ได้อยู่ แต่ว่าลาวยังบ่ทันหนักปานใดนะ เยี่ยวนี่สิบ่ออกเลย ถ้าไตมันบ่ทำงานแล้วนะ คือตอนนี้หั่นแม่ข้อยนี่ต้องเที่ยวไปฟอกตลอด จักอยู่บ่คำว่าฟอกไต จัก คือไซนะบ่าวเว้าสู่ฟังหั่นแหละ ต้องพานะ ไซน่ะสิเห็นคลิปอยู่ จะเห็นคลิปข้อยอยู่บ่ บ่จัก ไซน่ะสิจักอยู่ ต้องพาไปคู่อาทิตย์ อาทิตย์หนึ่งสองเทื่อ ไปหาหมอนะ ไปไทยมา โดย ต้องเปลี่ยนกับบ่าวเตียง ตอนนี้บ่าวเตียงอยู่บ้าน แล้วบ่าวลีมาเวียกสินะ แล้วบ่าวลีเมือ แล้วบ่าวเตียงไปเวียก เพิ่นต้องไปเจาะเลือดนี่ บ่แม่นนำแขนกับนำคอ แม่นนำคอกับนำหน้าอก ดูดออกเบิดเลยในกระโตเฮานี่ แล้วก็ไปเข้าเครื่องปั่น ปั่นเลือด แล้วก็ให้เลือดมันสะอาดหั้นนะ แล้วก็เอาเลือดกลับคืนเข้ามาร่างกายเฮาคือเก่าอีก ใช้เวลาปั่นอยู่ประมาณ 4 ชั่วโมง ปั่นแล้วแล้วก็กลับมาบ้าน ประมาณ 2-3 มื้อไปอีก เฮ็ดอยู่แบบนี้ตลอด เอาเลือดออกแต่โต เออ เอาเลือดออกแต่โต สิบ่เป็นหยัง อันนั้นแหละเพิ่นเอิ้นฟอกไต บ่เป็นหยัง อันนั้นแหละฟอกไต ก็เอิ้นหามปะปันไว้ แต่ว่าค่าใช้จ่ายเทื่อหนึ่งก็เทื่อละประมาณ ตีไปล้านแก่ๆ เกือบ 2 ล้านน่ะ เที่ยวไปเทื่อหนึ่งอะนะ บ่ได้รวมค่าแนวอื่นเด้ นี่ ค่ากินก็บ่ได้รวม แม่น ถามว่าหนักบ่ หนักเติบอยู่ บางทีเบิดเทื่อ 2-3 ล้าน 4 ล้านก็มีหั้นนะ บาดมันหนักก็ได้ เติมเลือดเติมหยังอีก เว้ายาก แต่คือแม่เจ้านี่อาจจะยังบ่ทันฮอดขั้นนั้น เฮาก็บ่จักเด้ ท่านหมอเพิ่นก็เว้าอยู่ว่า ถ้าเจ้าอันไปผ่าก็บางทีคือสิหายเนาะ เออ แต่ว่าเงินค่าใช้จ่ายนี่เฮาบ่จักว่ามันต้องใช้เท่าใด อิหยังจั่งใดเนาะ โดย บ่จักตัวนี้ เว้าแล้วท้อใจ เว้าเรื่องโรคเรื่องภัยก็ค่อยว่ากัน เอาเว้าเรื่องอื่นนำแหน่พี่น้อง เอาประมาณนี้ก่อน ก็อาจารย์ลาวเว้าสู่ฟังอยู่ เมื่อคืนนี้เพิ่นถามว่า สาวเพชรลาวอยู่เฮือนตลอดบ่นะ เพราะว่าเพิ่นก็ผู้ใหญ่ใจดี เพิ่นก็เห็นนำคลิปบ่าวลีหั้นแหละ ไปเห็นนำคลิปบ่าวลีถ่ายหั้นแหละ โดย เพิ่นก็ฝากเงินมาผ่านอาจารย์ลาวว่าซั่น ก็ดีใจนำแหละอันนะ แป๊บหนึ่ง มีแต่ไฟพักหน้าต่าง ฮะ ไฟมาแล้ว เออ ควันมันก็เลยเฮ็ดภาพบ่งามปานใดเนาะ ก็ย่านละ อ๋อ ภาพในกล้อง งามเด้อ ออกจากเห็น น้องเพิ่นก็ทันใจดี บอกว่าคนดัง คนดังก็ดังเลย ดังไฟก็ได้ แตกต่ำๆเลย โอ้ ทันควันแฮงอีหลี แล้วนี่สาวเพชร เบิ่งก็เด้อ มีผู้ใหญ่ใจดีเพิ่นฝากเงินมาให้ ข้อยก็ได้ ฝากเงินมาให้เจ้า มันก็นับเงินมันก่อน เบิ่งยอดเงินก่อน เพิ่นฝากเงินมา 700 บาท เป็นเงินบาท เพิ่นว่าฝากมาให้สาวเพชรแหน่ ไปใช้เด้อ ข้อยโอนมาให้ เพิ่นส่งให้ฮ้าน เพิ่นโอนมาให้พอดี 457,000 พี่น้อง หนึ่ง สอง สาม สี่ 457,000 หนึ่ง สอง สาม สี่ พอดี 470,000 อ่ะ เอาให้น้องเพิ่นใส่ เออ นัดน่ะ มีแต่อันน่ะ ผู้ใหญ่ใจดีทางฝั่งไทยเด้อ โดย เพิ่นฝากมาให้เจ้าเอาไว้ใช้ไว้จ่ายหั้นแหละ ก็มีแต่ฝากอันนบมือขอบอกขอบใจเพิ่นแน่ เพิ่นบ่ให้ออกชื่อออกเสียงเด้อ โดย ว่าเป็นอยู่บ่ ใช้พาเว้าก็ได้ ใช้เว้าเป็นเด้ มาใส่ ใส่เก่ง เอ้า ยับไปแล้วบัดนี้ โอ้ เพิ่นเว้าก็เป็นอยู่ เว้าได้หนึ่ง เว้าบ่เป็นก็เว้าได้หนึ่งก็ได้ เป็นหยังหนวดว่าเนาะ จักแล้ว เจ้าพาเราเว้า เพิ่นก็บ่มีหยังหลาย ให้เพิ่นอยู่ดีมีแฮงหั้นแหละ ให้ร่ำให้รวย ขอบอกขอบใจเพิ่นหั้นแหละ เอา ใช้พาเว้า พาเราเว้าก็ได้ เอา ขออนุญาตเด้อ เอาโลด เอาตามสบายโลด ขอบบุญขอบคุณเด้อ ขอบบุญขอบคุณเด้อ ผู้ใหญ่ใจดี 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 ทางฝั่งไทย ไปหมด ทางฝั่งไทย อันนั้นว่าก็ว่าแทรกเจ้าเนาะ ขอโทษ ขอโทษ อ่ะ เจ้าว่า เจ้าว่า เอานะ บ่ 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 เอาเจ้า เอาเจ้าดีกว่า เอาเจ้าดีกว่า มันสิจือ เอานะเบา มันเบาสิเว้าเองเมื่อกี้นี้นะ เอา หนึ่ง สอง สาม ขอบคุณ ขอบคุณเด้อ ขอบคุณ ขอบคุณเด้อ ทางผู้ใหญ่ทางฝั่งไทย ทางผู้ใหญ่ทางฝั่งไทย ที่ฝากเงิน ที่ฝากเงิน ให้ห้องนะ ฝากเงินมาให้น้อง ฝากเงินมาให้น้อง ขอให้อยู่ดีมีแฮง ขอให้อยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี ความไข้บ่ให้มี ปรารถนาสิ่งใด ปรารถนาสิ่งใด ขอให้ได้สิ่งนั้น ขอให้ได้สิ่งนั้น เงินที่ฝากมาให้ เงินที่ฝากมาให้ 700 บาท 700 บาท ขอให้กลับคืนร้อยเท่าพันเท่า ขอให้กลับคืนร้อยเท่าพันเท่า สาธุ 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 ขอบใจหลายๆ เด้อ ขอบใจหลายๆ ใจหลาย โอเค เอาไว้ใช้เด้อ โดย พี่น้องเอ้ย ก็พอได้ไว้ใช้ไว้จ่ายเนาะ เพิ่นฝากเงินมาให้ เบิ่งดูหาครบบ่ ใช้อยู่ใช้กินนี่ จับเบิ่ง บ่เคยจับ นับเป็นจักเงินอยู่ติ เป็นหยังสิบ่จัก ก็นับเขา นับไปได้ ครบบ่ เท่าใด เท่าใด คือย้านแท้ เอ้ย บ่เป็นหยังนะ เอ้ย มันมีอันหนึ่ง มันได้บ่ เบิ่งรูปใบ 50 ตัวหนึ่ง ได้บ่ใช้ ได้อยู่บ่ ได้อยู่ ขาดหน่อยหนึ่งเนาะ เออ ได้อยู่ โอเค เหมือนเพิ่นเอาเหล็กเกาะเก็บหน่อยหนึ่ง หน่อยเดียว เอาไว้ใช้เด้อ ก็บ่ฮู้สิว่า ก็หลายเพิ่นก็ถามอยู่เด้ เอฟซีบางคนเพิ่นก็ถามว่า ค่าใช้จ่ายในครอบครัวเจ้าเดือนหนึ่งนั่นเบิดเท่าใด บอลลี่แบบบ่จักแนวสิตอบให้ เออ ก็มีแต่ เจ้าเว้าได้บ่ ก็มีแต่ เป็นเงินกีบก็ได้ เสียค่าไฟ แล้วก็ซื้อเกลือเป็นนัว เจ้าเว้าได้อยู่บ่ ครอบครัวเจ้านี่ เฉพาะครอบครัวเจ้าสามพ่อแม่ลูกเจ้านี่ เบิดจักแสน เดือนหนึ่งได้ประมาณ 5 แสน ถ้าบ่เกี่ยวกับแนวอื่นเด้เนาะ โดย ถ้าบ่เกี่ยวกับการเจ็บการเป็นแม่นบ่ โดย เออ เดือนละประมาณ 4-5 แสน ก็ประมาณเดือนละ 1,000 ซะ 1,000 บาท พี่น้องเอ้ย ซื้อเกลือ ปลาแดก แป้งนัว ซื้อข้าวต้มขนมเล็กๆ น้อยๆ ให้ลูกหั้นนะ คันกรณีว่าการเจ็บการเป็นเนี่ย เฮาบ่เว้าแล้ว เข้าโรงแพทย์โรงหมอนี่มันหลาย ตอนนั้นก็ โอเค โอเค พี่น้องนี่เนาะ ประมาณ บ่ได้มีหน่อไม้บ่ มื้อนี้บ่ได้ไปหาหน่อไม้บ่ บ่ มื้ออื่นว่าสิไปหา มื้ออื่นบ่ บอกหน่อยเด้อ อันนั้นก็สิมาซื้อซอย เมื่อคืนนี่ลงหม้อเฮือนลุงเฮิมพุ้น น้าบ่าวบ่ได้ไปแว่ซ้ำ มื้อนี้เขาเจ้าคือสิกินกันแล้ว กินแล้ว มื้ออื่นเขาสิไปหาหน่อไม้ไล่ สิไปหาหน่อไม้ไล่บ่ แถวแคมไม่จิเนาะ แคมแถวว่าแถวดินจีน มันมีเด้ เดินจีน ใส่ มันมี อยู่ดง หน่อไม้ไล่บ่ เออ มื้อนั้นน้องป๊อปเอาจงไว้ให้ซ้ำนี่แหละ เออ แม่นเนาะ อยู่กับเจ้ามื้อนั้นเนาะ โดย เมื่อวานนี่เนาะ แบบนั้นแหละ คันหน่อไม้ไล่เดี๋ยวนี้ เดี๋ยว มีแบบ เออ มาอันนั้น หน่อไม้ชำนี้หั่น มันก็มีอยู่ มันยังบ่ใหญ่ก็บ่อยากหักมันแม่นบ่ บ่ หน่อไม้แถวอันนั้นเด้ ในภูบ่ บ่แม่น แถวป่าเขาทางเลยเด้ ไฟไหม้เห็นบ่ โดย เขาเจ้าจุดไฟเห็นบ่ บ่แม่น แต่แถวไฟไหม้หั่นแหละ บ่แม่น แบบมันปรุงมาใหม่เด้ กับอันนั้นขึ้น กับอันนั้นโดยจัดการ บ่แม่น หน่อไม้ไฟไหม้ หน่อไม้เตี้ยเหรอ ไอ้แฟนเจ้า หน่อไม้ไฟไหม้ก็ แม่นเนาะ อ้าว เจ้าว่าแนวใด หน่อไหน แบบว่าต้นมันยังน้อยนะ ก็มันกระโปรงส่ำนี้แหละ บ่ บ่ สิเจ้าว่าผิด แนวใดอีก แบบโตเพิ่นถางแล้วนะ หน่อไม้โตเพิ่นถางแล้ว แล้วมันป่งมาอีก ถางกับไฟไหม้ก็คือกันหั่นแหละ มัน เอา ก็คือกันนั่นเนาะ เอ้ย มันสิต่างกันแนวใด มันบ่ได้เป็นไฟไหม้ หน่อไม้เนี่ย หน่อไม้เพิ่นถาง เพิ่นบ่ได้จูด พ่อมื้ออื่นบ่ต้องกินข้าว เราไปหาลูก อ่ะ สิเจ้าก็นอนอยู่นี่เด้ บ่ต้องกินข้าว หน้าข่อยคือสิบ่ล้างเลยแหละเนาะ ล้างเฮ็ดหยังเหมือน ไปแต่เช้าเลยบ่ อันนั้นบ่ ไปแต่เช้า มื้อนั้นกับมื้อเช้า เออ สบายได้ เครื่องสัมภาระข่อยอยู่นี่หมด เครื่องสัมภาระ เพิ่นเด้เต็ม จะนอนนี่บ่ มื้อแลงกันนะ มื้อวานมื้อซืนก็นอนนี่ มื้อแลงนี่เด้ เครื่องสัมภาระเฮาเด้ มื้อแลงสินอนนี่ดอกบ่ โดย ไวก็นอนนี่ ยุงกัดข่อยจนสิตายเลย เนาะ ใช่นี่ มันว่า ยับไปพุ่นเนี่ย เบิ่งก่อน ลาวแถวนี้ยังมีบักหลายๆ มันยับเนี่ย ลูกไอ้เพชรอยู่เทิงมัน เออ ระบ่าวฮู้เวลาแล้วบัดนี้ ฮู้เวลาลูกเรานอนหั่นนะ คันมาช่วงลูกเราบ่นอนน่ะ ปุ๊บ พี่น้อง ฮู้เรื่องเลย เนาะ เออ ปรับหมากสิบเลย เอาอยู่บ่คนเลี้ยงลูกซอยนะ มีบ่ เอาก็ถามมีบ่ คักแน่ได้ แต่บ่ฮู้คนดีคนบ่ดีบ่จักเด้ ก็เบิ่งหน้าตาเพิ่นก่อนแหละ เด้อ นี่สดๆ ร้อนๆ นี่ ขอเบอร์มาอยู่นำข่อยนี่น่ะ นั่งค้างอยู่นำ WhatsApp อยู่นี่ ข่อยว่าไปถามลาวก่อน ข่อยว่าก็บ่กล้าให้ ข่อยว่า เออ มันบ่กล้าดอก เจ้าก็สิบ่กล้าลมคือกันแม่นบ่ กะอะกะอะเลยกะแม่ลูก แม่ลูกจนลมจับ ถ้ามีคนลมแล้วสิลมนำหม้อหนึ่ง แล้วว่าเอาในหม้อหนึ่ง เขาเอิ้นหม้อหนึ่ง หม้อหนึ่ง หม้อหนึ่ง ไปให้ใคร บ่ เราเอิ้นในหม้อหนึ่งค่ะ บางเทื่อเฮาได้ยินเด้ เฮาบ่มีโทรศัพท์เด้ เออ ให้เราเอิ้นนำหม้อหนึ่งค่ะ เออ ข้อยอยู่บ้านข้อย ข้อยไป อ้าว เดี๋ยวสรุปก่อน เราว่า ถ้าสิลมก็ลมผ่านหม้อหนึ่งบ่ บ่มี เพราะว่าเจ้าบ่มีโทรศัพท์ โดย โอ้ my god ขอโทษหลายๆ สิลมผ่านหยังเนาะ เออ ข้อยสิเอาเบอร์หยังให้บาดนี้ โดย พี่น้องเอ้ย อีสาย คันอ้ายน้าบ่าวบ่มาถามเจ้าก็น้าบ่าวก็บ่ฮู้อีหลีแล้วว่า เออ มันเป็นอันนี้ หัวยังนะ เอาแล้วบ่ดี เพลงนั้นเพลงแต่เก่าหั่นเด้ เอิ้นอ้ายใส่หม้อหนึ่งหั่น เด้ เอิ้นอ้ายใส่หม้อหนึ่งไง เพิ่นอยากหัวนี่ เอิ้นอ้ายใส่หม้อหนึ่ง ขอเบอร์หน่อยกะ เอาฟืนนี่เอาให้เพิ่นกะ บ่ ถ้าเวลาเพิ่นคิดฮอดล่ะ เอิ้นใส่หม้อหนึ่ง ว่าข้อยคิดฮอดเด้อ แล้วเฮาก็ฟังเด้ เอิ้นอ้ายใส่หม้อหนึ่ง ฮัลโหล น้ำตาไหล หัวจนน้ำตาไหล โอ้ย มันคือไง เออ พี่น้องเอ้ย เออ เนาะ สิเอาเบอร์ 20 เท่านั้นแหละให้ เอาอายุลาว 20 ปี แม่นบ่ เออ โดย เอาเบอร์ ฉันก็เอาเบอร์เสื้อ ใส่เสื้อเบอร์หยัง เบอร์ 29 เบอร์ 29 เบอร์ อายุ 20 ปีแม่นบ่ โดย 20 ปีกับเอาเบอร์ 29 ให้ เอาเฮ็ด อยู่ๆ ก็เปิดเพลงมา ก็ม่วนเท่านั้นแล้ว เอ้ย ขอโทษหลายๆ พี่น้องเอ้ยเนาะ เออ เจ้าบ่มีโทรศัพท์ โดย โทรศัพท์ข่อยก็มีหลายเครื่องอยู่ ก็บ่แม่นว่าเว้าซั่นว่าซี่ดอก แต่ว่าเครื่องใดก็ใช้บาดนี้ มีอยู่ห้าเครื่องโทรศัพท์นะบ่าวตอนนี้ ว้า นี่ นี่ครับเครื่องที่ถ่ายนี่อยู่ มันค่อยได้สิใช้ก็บ่มี สิให้เครื่องใดก็ใช้คู่เครื่อง จักสิเฮ็ดได้ใดบาด เลือกอันใดใจก็เจ็บ บ่ได้เลย บ่ได้ ให้ใช้คู่เครื่องเลย เลือกไผใจก็เจ็บ ก็เจ็บเติบอยู่เด้ โอ้ ใจเพ่ เจ้าของก็ได้ เจ็บ เนาะ โอ้ย เพลงนั้นก็ได้ เนาะ เปิดเปิดปิดปิดเลยเนาะ เต้นไม่ไหว บ่เต้น บ่อยากเต้นแล้ว ข้อยสิเปิดเพลงได้ข้อยเต้นเนาะ หลายอยู่ได้เพจได้คนขอเบอร์เจ้าน่ะ ขอเบอร์ ขอเฟซ ขออิหยังต่างๆ หลาย ก็เว้านำลาให้แหละ ให้เว้านำหมอหนึ่ง เออ บ่เกิบเจ้าเอ้ยหยัง เบอร์เกิบมันบ่คือ เอาเบอร์ตั้งโต๊ะก็ได้ ตั้งโต๊ะมาที่ไส ตั้งโต๊ะก็บ่มี โอ้ นี่ข้อยยังมีของติด โอ้ย อย่า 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 อย่ามั่ว อย่ามั่ว อย่ามั่วแต่เขิน โฮมเอาไปซื้อ กับรักษาแม่อีกเนาะ เงินก็หลายอย่าง ซื้อหื้อซื้อยาให้แม่ให้หยังในกระปานนั้นพี่น้อง เงินสิซื้อ จักสิซื้อหยังนี่ เอ้ ใช้บ่มีบ่โทรศัพท์เครื่องเก่าเครื่องหยังเจ้าให้ลาวใช้นี่ ป้า มีแต่เครื่องหนึ่ง เครื่องหนึ่งก็ลูกข้อย แต่ลาวเล่นอันนั้นเฟซบ่ได้เนาะ มีแต่ลาวเบิ่งยูทูบ อ๋อ มีอยู่เครื่องหนึ่งให้ลูกเจ้าเล่น บ่ โทรศัพท์อีสาย โทรศัพท์เก่าหั่นเด้ ลาวเล่นบ้าน ให้ลาวเล่น บางเทื่อข้อยก็เอาน้องข้อยแน่ บ่ได้เล่นเฟซเด้ ตาแดงแล้ว มันคือ สุกแล้วตินาง ถอยออก คันว่ามันสุกแล้วก็ได้ เพชรก็ปิดดีกว่าพัดลมเบิ่งนี่ ควันมัน แต่ว่าถอยควันออก คันว่ามันสุกแล้วก็ได้ เป็นหยัง แต่เหมาะนะ เดี๋ยวตัวยังเหนียวบ่ไอ้ที่ได้ เดี๋ยวที่จะค่อยเอาออกให้เนาะ เออ ถอยๆ เอารถนะ บ่ เพิ่นบ่จะเบิ่งนะ ควัน พดอยู่บ่ พดอยู่บ่นะ อันเชิดเลอะเจ้า เลอะไม่ยังสะเลอะ โอ้ my god ภาษาหยัง ภาษาบาลี ฮะ เอาน้ำใส่ลงไป เอาน้ำแทน สิกินอยู่นี่เลยบ่ บ่ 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 เราว่าสิมากินห้อง อ้ายสิมากินห้อง ปลาถุงเนาะ ปลาเห็นแล้ว เออ เทน้ำใส่ โอ้ย บริการดีอีหลี โอ้ my god ถ้า อย่าเห็นเว้านำหนาเอ้ย ถ้าอยากมีบริการดีต้องมาหาทางนี้ เอ๊ะ ไปเปล่า เอ๊ะ ถ้าอยากมีบริการดีต้องมาหา น้องไวบ่ ทางบ้านอะไร โอเค นั่งลง แล้วมาบอกให้เด้อ เออ นั่งลง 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 เอาเงินให้เจ้าก็บ่ค่อยเอา ให้น้องไวก็บ่เอา มีอยู่บ่เงินใช้ มีหน่อยหนึ่ง มีจักพัน เอาตรงๆ เอาตรงๆ มีจักพัน ก็เห็นเรามีเด้ มีจักพัน ว่า สิเติมเน็ตก็บ่มีเงินเด้ น้าบ่าว น้าบ่าวเชื่อบ่ ปัจจุบันเฮาสองคนน่ะ นี่เงินล่ะ มีเงิน 20 พัน เหลือแต่ 20 ล้านนี่แหละ 20 ล้าน ไว้ 20 ล้าน ไว้ ค่อยเด้ อุ้ย บัดเอาให้เพิ่นบ่เอา ไปส่งทางกล้อง มีอันนั้นผู้บ่าวหล่อๆ เด้ เพื่อเชิญเขาสิจีบ บ่ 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 เนาะ บ่ดอก เออ จะให้มาหัวใจก็สิเอาอันนี้ พี่น้องเอ้ย เอา ก็นั่นนั่นเด้อพี่น้อง ทางน้อง กรณีน้องเพชรเพิ่นก็หลายคนก็ขอเฟซขอไลน์ก็ แต่ว่าน้องเพิ่นบัดว่าเพิ่นบ่มีเฟซมีไลน์ ไว้หลิ้นโทรศัพท์ สิเอาหยังให้ว่าซั่น มีแต่มอหนึ่ง ก็ตามน้องเพิ่นว่าและบ่ฮู้สิว่าแนวใด แล้วก็เบาลีก็เว้าอยู่ว่า เออ ทางตอนนี้หั่น คือแม่น้องเรานี่ป่วย แล้วลาวก็ย้านแบบว่าลาวบ่อยากคิดเรื่องความฮักความมักปานใดหั้นนะ แล้วก็ยังหลาบเรื่องผัวเก่า ว่าง่ายๆ ซะ ว่าผัวเก่าหั่นเจอผัวบ่ดีหั้นแหละ เอ้า ว่าง่ายๆ ก็ได้ เออ แต่ว่าคันลาวก็เว้าอยู่ คันว่าคนดีก็อยากได้อยู่ ลาวเว้านำเบาลีหั้นนะ เออ แต่ว่าเฮาก็บ่ฮู้ละ คนในอากาศ คนในโลกโซเชียล เฮาบ่ฮู้ว่าเป็นแบบใดหั้นนะ ต้องมาสัมผัสเบิ่งตัวจริงก่อน มันบ่คืออาหารเด้เนาะ คันว่าชิมแล้วตัวใดแซ่บเฮาก็จั่งซื้อหั้นนะ คนบ่จักแหละบาดนี้ โดย ชิมก็ชิมบ่ได้เนาะ ใช่เนาะ อ๋อ สเปคเลย ชิมแล้วก็ชิมเลยแล้วบาดนี้ เออ ชิมแล้วก็เรียบร้อยแล้วแหละ เสียใจเพิ่น เป็นรสชาติไปบ่ได้แล้วเนาะ เออ มันเปลี่ยนได้อยู่ แต่เปลี่ยนมันก็วุ่นว้าวุ่นที่แล้ว เปลี่ยนก็ได้ เออ บ้านแตกสะแหลกขาด ข้อย พี่น้องบ่ต้องเว้าเด้อ ว่าเป็นหยังน้องใสเข้ากล้องผู้อื่นจึงบ่ได้หัวปานใด ไปเข้ากล้องบ่าวลีคือหัวตลอด บ่ เพราะว่าบ่าวลีน่ะพาตลกเด้ เออ อันเจ้าเข้ากล้องผู้อื่นบ่ได้หัวว่าซั่น บ่ หัวคือกัน แต่ก็หัวเล็กๆ น้อยๆ เอาหัว หัวในนะ แต่กล้องกระเบาน้ำตาข้อยจนไหลออกปาก บ่แม่นไปอายเด้อ ไปรู้ น้องป๊อปก็คือกัน แล้วบ่าวไปยามใดเลย ข้อยมัก หัวแตกแตกจักสิเพิ่นหัว ข้อยมัก น้าบ่าว น้าบ่าวมา ยามใดเขามีความสุขตลอด มีความสุขบ่ น้าบ่าวเอาหัว บ่ โอ้ยเนาะ มีความสุขทางนั้น มีความสุขน้าบ่าวห้องหัว เออ พาหัวบ่ โดย เออ ข้อยอยู่ผู้เดียวข้อยก็มักหัว มีแต่คนมักหัวหมดแหละนี่ อยู่นำกันคือคนผีบ้า บ่ เออ คนมักหัวอยู่แล้วนะ โดย เออ เออ อยู่นำกันก็มักหัว มาพ้อน้าบ่าวบัดแฮงหนักเข้าบาดนี้ น้าบ่าวก็หัวแต่ยามน้าบ่าวบ่ฮ้ายหั้นแหละ ยามฮ้ายก็บ่หัวคือกัน เฮาก็คือกันแหละ เวลาฮ้ายไผสิอยากหัว มีแต่อยากเตะกับอยากตีแหละ ว่าข้อยหัว 24 ชั่วโมง เอา มีแต่อยากเตะกับอยากตีไป ปานนั้นบ่สาวเพชรเจ้าก็ กระดูกลาย เอาฮ้ายเด้ เจ้าก็ดุร้ายปานนั้นบ่ บ่หยอกซื่อๆ เนาะ บ่หยอกแล้วข้อยเบิ่งเจ้านี่ หนักเติบอยู่ดอก ว้าว ข้อยเลย พอแล้วเจ้าก็ได้ เอานั่นแหละ หน้าเจ้าค่อย หน้าไผสิโหดกว่ากัน บ่แพ้หน้าอีไซเอ้ย บ่แพ้หน้าอีไซ บ่แพ้หน้าไซเนาะ บ่แพ้หน้าข้อย เพราะว่าข้อยเป็นคนงามเด้ บ่ หน้าตามันโหด มันเฮ็ดให้ หน้าตามันโหด บ่ บ่ได้โหด บ่ได้โหด หน้าตาคนงาม ของเพลงนำหลัก หน้าตาจังซี่ มีแฟนแล้วไหมนะ มีแฟนแล้วไป เออ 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 บ่ ข้อยสิบอกเด้อ หน้าตาคือข้อยนี่บ่มีไผหาได้ดอก ไผก็อยากได้ เอ้า บ่แม่นย่องตัวเองเด้ แต่ก็ย่องตัวเอง อ้าว ข้อยสิจบคลิปแล้ว โดย สมควรแก่เวลา เวลาก็ค่อนข้างหลายแล้ว โดย พี่น้อง เฮาผิดพลาดประการใดก็ต้องขอโทษขออภัย FC บ่มีหยังดอกเว้ย บ่หลิด บ่าวนำเด้อ คันเขาบ่ผิดปันประการใด บ่มีหยังผิดดอก สิมีหยังผิด อย่าได้มากันเด้อ เฮามักหัวนะ เฮาเป็นคนมักหัวเด้ อยู่นำกันน่ะแฮงพอเลย ไปหาหน่อไม้มื้อนั้นจนหมดมือหัว บ่ เขาจึงสิตายแต่ก็ดีเด้ เรามา คันคนเพิ่นบ่มัก สิไห้สิหัวเพิ่นก็บ่มักคือเอา อ้าว คนแถวบ้านพวนเว้า ข้อยว่าคนผีบ้าบ่คือมักหัว แต่ข้อยก็มักหัวเด้ เห็นหมู่แล้วก็ยิ้มใส่ แล้วเขาว่า เจ้าเป็นบ้าบ่ ขี่รถไปตามทางเขาเบิ่งหน้ากันเลย เราหัวรถ บ่ พอดีเลยอยู่สามคน เฮาคือคนผีบ้า นอนตอนกลางคืนเป็นหยังหัว อืดอันไหนอืดขี้ เอาสุดท้ายท้ายสุดแล้ว สิไปแล้วแหละบัดนี้เด้อ โดย ถาม ถามอีก อ้าว ขอบใจหลาย ๆ สิเอาอีหลีบ่คนมาเลี้ยงลูกซอยน่ะ เอาดีๆ เอาจริง ถ้าเบิ่ง ฮะ ก็ถ้าเบิ่งสถานการณ์ ถ้ามีโทรศัพท์ร่มไปก็เฮาสิฮู้เด้ว่านิสัยแบบใด ถ้าได้มีโทรศัพท์ เออ เฮาสิ คือว่าง่ายๆ คือเจ้านี่ ขอโทษ คันว่าคุยกันถืกคอเบิ่งแบบพอเป็นไปได้ก็จั่งว่ากันเนาะ โดย เพราะว่าเรานี่หลาบ บอกใช้คำว่าหลาบเลยพี่น้อง จื่อแล้วนะ ว่าแล้วก็ได้ เออ จื่อบ่ เพราะว่าพ้อคนที่บ่ดี เฮาบ่อยากพ้อแบบนั้นอีกเนาะ โดย บ่ง่ายๆ ก็ได้ เออ จื่อบ่ จื่อแล้วบ่บัดนี้ บ่อยากสินึกภาพ ถ้านึกแล้วมันเสียว น้าบ่าวก็ฮ้องให้เราว่าจื่อบ่หัวใจ ถามเจ้าของคำเดียวจื่อบ่ เจ้าแหละฮ้อง ฮ้องสิตบมือเนาะ บ่เด้ ยามเรามาครั้งแรก ข้อยยังบ่ฮู้เด้ คิดว่านั่นเป็นแม่นแบบกะหลานเนาะ ข้อยใส่ว่ากะหลานเนาะ แต่เรามาแบบนี้ข้อยก็ยังบ่ฮู้ ข้อยงงหมดเลย ข้อยอยู่แบบนี้ซื่อๆ ข้อยคิดว่า ใส่ว่า ไป เฮาไปเบิ่งเฮือนเก่าข้อยไป มีคนคนหนึ่งรถมาบักหลายๆ คนตอนเรามาทำอิฐนั่นบ่ เขามาเว้า ข้อยก็ บัดข้อยอยู่นำลาวมันคือมีความสุข มีความสุขก็อยู่แหละ ลาวมีเงิน ให้ลาวไปใส่ ลาวมีเงินก็ขอนำลาว เจ้ามีเงินเจ้าก็แบ่งให้ลาวใช้ แบ่ง อยู่นำกันเด้ ผู้หนึ่งเสื่อมสปอร์ต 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 บ่มีเงินก็ออกนำกันผู้ละ 2,000 อันนั้นบ่าวสิเอาเงินให้ เอาไว้อะ เอาให้ สิเอาให้ ให้ใช้ก็บ่เอา คันให้ใช้ก็บ่เอา อยู่ดีนี่นั่นน่ะ บ่เป็นหยัง แล้วบ่าวสิเติมเงินให้ซะไป เอาเบอร์มา โอเคซะ เออ เอามา เอาเบอร์มาเลย สิเติมเงินให้มา ไปเอา แต่เงินเน็ตเฮายังมีเลยนะบ่าว เน็ตมีก็เจ้าก็เอาไว้เติมเทื่อหน้า เดี๋ยวมันสิ บ้านมันเจ้า นักว่านี่ประแม่ล่ะ เจ๊จังหวะประแม่ มันสิเอาเงินเน็ตข้อย ข้อยติดหนี้เงินแม่ตลอดเด้ เออ ข้อยก็คือกัน มื้อนี้คือกัน เจ้ายืมบ่ ความว่าเรามีนะ นี่นะบ่าว มึงนี่ ความมีเงินหลาย ความมีเงินหลายเด้ จังหน่อยแม่สิตัดแหละซิมอะ นี่ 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 เจ้ายืมเงินเน็ตบ่ คันเติมไปแล้วมันสิหักไปบ่ โดย หลายบ่ บ่ ข้อยเติมแล้วข้อยยืม ทำชั่วๆวะ ทำชั่วๆ โอ้ย เมื่อยนำเจ้าเด้ เอาเงินสดไปเอานะบ่าวสิเอาไว้ให้ซื้อกินนะ ไม่เป็นไรค่ะ อย่าว่าจังซั่น ภาษาไทยอีก เดี๋ยวให้ น้ำใจจากน้าบ่าว เอาไว้โลด ข้าเจ้าต้มไข่ให้เด้ แม่นบ่ บ่าว แต่ข้อยบ่ได้ต้มเด้ เจ้าบ่ต้มก็ให้ มื้อวานนี้เจ้าก็ไปแปลภาษาให้ ยังมีอยู่ เดี๋ยวสิเว้านำจักหน่อย มีเซอร์ไพรส์ใหญ่อีก สิบอกให้ เออ เดี๋ยวเจ้าก็เว้านำ เดี๋ยวสิมาเว้านำอีกจักหน่อย อ่ะ คนละใบ ให้อีหลี ให้จากใจ ให้เลย เอาให้น้องๆเพิ่นนี่ เออ เสื้อข่อยนี่ โอเค บ่ เอาให้รถสิบ เอา เอ้า แล้วย่านเด้ เว้านะ เว้าบ่เว้านำใด เอา เอา เออ ให้ไว้ เออ เอา ใจ เออ มันต้องแบบนี้ เอาให้ เอาให้ เก็บไว้ หยุด ตบไปค่อยได้เพชร ตบเลย ตบเลย เอาปะมีเอาน้ำเปล่าไว้เลย จักหน่อยเขาสิเก็บใส่ถุง น้องๆเพิ่นเกรงใจก็อ้ายฮู้อยู่ แต่ก็เอานี่แกน้ำใจ ให้ที่ใดเจ้าบ่ฮับ แล้วว่าบ่กล้ามาหาได้จักหน่อย เอา เอาก่อนจักเทื่อไป น้าบ่าว ฮับแหน่ ฮับแหน่ ฮับนำน้าบ่าวแหน่ ให้ได้จังเลย เดี๋ยวว่าให้ใครบางคนเอาเลย เคยเอาแล้ว เคยเอาแล้ว เออ เอา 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 ไป เอาเร็ว เอา เอา ให้ดีเลยนี่เลย เอา เอาเหรอ ให้ เออ เคยเอาก่อนเลย ใจเด้อ เอาเร็ว เก็บเร็ว เออ ยิ้มบัดนี้ เก็บไว้ใช้ ยิ้มลง เฮ็ดหยอกซื่อๆดอก ก็เว้าหยอกซื่อ เอาไว้ เอาไว้ใช้ เอาไว้ใช้นะ เอาไว้ใช้ เอาไว้ใช้ มันก็ต้องใช้ ยังสิหาเจ้าอีกอยู่ ยังมีอยู่ เก็บไว้ใช้โลด เอาไว้กะ อยากให้อยู่หลายเทื่อแล้ว เด้อ ขอให้น้าบ่าวอยู่ดีมีแฮง อายุมั่นขวัญยืนเด้อ ขอให้เฮ็ดคลิปกะเฮงๆปังๆเด้อ โอเค ขอบใจหลาย ๆ ขอให้ปังๆหลาย ขอให้ปังๆ ขอให้อายุมั่นขวัญยืนเด้อ แม่ เดินทางไปไสมาไสขอให้ตลอดปลอดภัยเด้อ ขอให้ปังๆ บ่เบิ่งเด้อ สิเบิ่งคลิปสาวเพชร แตกเส้นอยู่นะ สิฮอด 200,000 แล้วบ่จ๊ะ ทันฮอดดอก บ่ทันฮอด ใกล้แล้วได้นะบ่าว คอยเบิ่งนะ ฮอดแล้วติ 130,000 นายก็ 130,000 ก็ถือว่าไปไกลพอสมควรอยู่เด้ เป็นยังไงเนาะ สาวเพชรขายหอย สาวเพชรขายหอย บ่ต้องเว้าเด้อเจ้า สาวเพชรขายแฮงงาน ตอนนี้ก็สิฮอดแสนนี่กันแล้วเด้นี่ โดย นี่ เพชรโต เพชรอีกเพชรหนึ่งนี่ เพชรเอ้ยน้องเขานะ เออ เพชรสาว ที่เขาพ่อเราอยู่ทางนั่นเด้ เพชรผู้สาวอันนี้นะ เพชรแม่ฮ้าง กะเอ้ยน้องน่ะ เอ้ยน้อง เพื่อน โอเค อยู่ดีมีแฮงเด้อ แล้วจังว่ากัน ใจหลายๆเด้อ สบายดี สบายดี เออ เอา ขอบใจหลายๆ ทางอ้ายใจดีอยู่ฝั่งไทยเนาะ ที่ฝากเงินมาอุดหนุนทางน้องเพชร ก็เป็นเงินจำนวน 700 บาท ก็ถือว่าหลายสำหรับน้องเพิ่น เพราะว่าเพื่อเพิ่นสิหาได้เด้ โดย ขายหอย บ่ต้อง ขายหน่อไม้ก็ได้ เออ ขายหน่อไม้ ขายหน่อไม้ ขายหน่อไม้จักถุงเพื่อสิได้ เอา 450,000 โดย 400,000 ปลายนี่ หอยมันก็สี่ แล้วก็พาลูกไปนำอีก แต่งตอดอีก เนาะ เพื่อสิได้บ่ง่ายน่ะ พี่น้องเอ้ยเนาะ มึงเต้นตอนนี้แล้ว อยู่ดีมีแฮง ขอบใจหลายๆ ไปแล้ว บ๊ายบายเด้อ พี่น้อง โอ้ ยาวแฮงละคลิปก็ได้ โอเค